예, 오늘 전할 말씀의 본문을 먼저 좀 읽겠습니다. 로마서 8장의 말씀입니다. รวมบทที่8 예, 9절부터 ข้อ9หา 14절까지입니다. ข้อ14เนาะรวมบทที่8ข้อ9หา 예, ข้อ 한 14 절씩 교독하겠습니다. 예, 9절부터 อาจารย์อ่านก่อน 14절입니다. ต่อไปนักศึกษา 자, 제가 먼저 읽습니다. 그러나 하나님의 영이 여러분 안에 살아계시면 여러분은 육신 안에 있지 않고 성령 안에 있습니다. 누구든지 그리스도의 영이 없으면 그리스도의 사람이 아닙니다. 예수를 죽은 사람들 가운데서 살리신 분의 영이 여러분 안에 살아계시면 그리스도를 죽은 사람들 가운데서 살리신 분께서 여러분 안에 계신 자기의 영으로 여러분의 죽을 몸도 살리실 것입니다. 여러분이 육신을 따라 살면 죽을 것입니다. 그러나 여러분이 성령으로 몸의 행실을 죽이면 살 것입니다. 아멘. 오늘 부활절입니다. มื้อนี้เป็นวันพระเยซูฟื้นขึ้นมาจากความตายเนาะ 예수님의 부활에 관한 것을 이야기하는 날입니다. มื้อนี้ข้าน้อยเทศนาเกี่ยวกับพระเยซูคริสต์เจ้าฟื้นขึ้นมาจากความตาย 그런데 여기 있는 분들 대부분은 부활하신 예수님을 본 적도 없고 만나본 적도 없습니다. ในพวกเขาส่วนใหญ่บ่เคยเห็นบ่เคยพบพระเยซูคริสต์เจ้าฟื้นขึ้นมาจากความตาย 그렇죠? แม่นบ่ 부활하신 예수님 만나신 분 있어요? ผู้ใดพบพระเยซูคริสต์เจ้าฟื้นขึ้นมาจากความตาย 또는 환상 중에라도 그 부활하신 예수님을 본 적 있어요? ผู้ใดเห็นพระเยซูคริสต์เจ้าฟื้นขึ้นมาจากความตาย 아무도 없죠. บ่มีเนาะ 그런데도 불구하고 예수님이 부활했다는 것을 여러분이 믿고 있어요. แต่ว่าพวกเจ้าเชื่อพระเยซูคริสต์เจ้าฟื้นขึ้นมาจากความตายแล้ว 단순히 믿을 뿐만 아니라 확신을 가지고 있어요. เชื่อเท่านั้นบ่แม่นพวกเขามีความเชื่ออย่างแน่นอนเนาะ 그리고 더 나아가서 다른 사람들에게 예수님 부활했다고 전하기까지 ต่อ 합니다. ไปพวกเขาประกาศข่าวประเสริฐต่อคนที่บ่มีความเชื่อ 본 적도 없고 부활하신 예수님을 만난 บ่ 적도 เคยเห็น 없는데 บ่เคยพบ 어떻게 그런 확신을 가지고 있습니까? แต่ว่าย้อนหยังพวกเจ้ามีความเชื่ออย่างแน่นอน 그리고 어떻게 예수 부활했다고 사람들한테 말을 할 수가 있어요? ย้อนหยังพวกเจ้าประกาศข่าวประเสริฐต่อคนที่บ่มีความเชื่อ 근데 그렇다고 해서 교회 다니는 사람들이 모두가 예수가 부활했다는 것을 확신 가운데 믿지는 않습니다. แต่ว่าสมาชิกพุทธคริสตจักรทุกคนเชื่อความเชื่อแบบนั้นบ่แม่นเนาะ 교회 다닌다고 해서 예수 부활에 대해서 확실하게 믿고 사람들에게 전하는 그 일들을 못하는 사람들도 있어요. บางคนเชื่อเท่านั้นแต่ว่าบ่ฮู้วิธีการประกาศข่าวประเสริฐต่อคนที่บ่มีความเชื่อ 그냥 교회에서 예수님이 부활했다고 말하니까 그냥 그런가 보다 이렇게 받아들입니다. ในพุทธคริสตจักรหรือเทศนานี้พระเยซูฟื้นขึ้นมาจากความตายเว้าแบบนี้แม่นบ่เว้าดินซื่อๆเท่านั้น 또 성경을 읽어보니까 예수님 부활했다고 기록되어 있으니까 그냥 그런가 보다 이렇게 받아들이는 사람들이 있습니다. แล้วก็บางคนอ่านพระคัมภีร์นี้แล้วก็พองพระคัมภีร์แล้วนั้นยึดพระคัมภีร์บันทึกในเขียนไว้แล้วแม่นบ่คิดแบบนั้นเท่านั้น 그런 사람들은 예수가 부활했다는 것을
생각으로나 마음으로 받아들이기는 해도 그것을 확신하거나 다른 사람들에게 전하지는 못합니다. ผู้ที่นี่เชื่อหรือรู้แล้วแต่ว่าผู้ที่นี่พอสามารถประกาศข่าวประเสริฐแก่คนที่บ่มีความเชื่อ 교회 몇십 년을 다녀도 그렇습니다. บางคนเป็นคนคริสเตียนใช้เวลา18ปีแต่ใครคือกัน 서진교회나 우리 라오스 짜이마이 센터에는 그런 사람들이 많지 않겠지만 นายอยู่ที่นี่พอไรปันใดเนาะสมาชิกพรรคเขาคือกันเนาะ 교회에 오래 다녔지만 예수가 부활했다라고 하는 확실한 믿음을 갖지 못한 크리스찬들이 생각보다 굉장히 많습니다. แต่ตกใจเพราะว่าหลายคนเป็นสมาชิกพุทธคริสตจักรแต่บ่มีความเชื่ออย่างแน่นอน 그런 사람들은 수십 년 예수님을 믿어도 전도를 한다거나 예수의 부활에 대해서 사람들한테 말하지 않습니다. ผู้ที่นี่พอยักว้าวประกาศข่าวประเสริฐต่อคนที่บ่มีความเชื่อและพิเศษเกี่ยวกับพระเยซูคริสต์เจ้าฟื้นขึ้นมาจากความตาย 자기도 확신이 없기 때문에 그걸 말을 할 수가 เพ 없어요. ราะว่าในจิตใจพวกเขาบ่มีความเชื่ออย่างแน่นอน 그냥 신앙생활을 하는 사람들이. แต่เฮ็ดซื่อๆเท่านั้น 예. 여러분은 어떻습니까? พวกเจ้าแนวใด 예수님 부활에 대한 확신이 있어요? อาเมน 아멘. พวกเจ้ามีความเชื่ออย่างแน่นอนมีบ่ 또 다른 사람들과 만나서 얘기하다 보면 결국은 예수 얘기하게 되고 예수 부활했다는 것을 증거하게 됩니까? พวกเจ้าต้องการประกาศข่าวประเสริฐต่อคนที่บ่มีความเชื่อบ่ 할렐루야. ฮาเลลูยา 자, 그런데 예수님의 부활을 직접 본 사람들이 있어요. แต่ว่าบางคนเห็นพระเยซูคริสต์เจ้าที่มาจากความตายแล้ว 고린도 전서 15장에 보면 예수님의 부활을 직접 목격하고 예수님이 하늘로 올라가는 걸 본 사람만 500명이 넘는다 그래요. 1 โครินโตบทที่15ว่าว่าพระเยซูฟื้นขึ้นมาจากความตายแล้วก็ขึ้นสู่สวรรค์นี้ประมาณ500ไปคนเห็นนํากัน 그리고 고린도 전서가 쓰여질 그 당시에 대부분의 사람들이 그때까지 살아있다 그래요. 그 예수님의 부활을 본 사람들이. ยุคสมัยนี้หลายคนมีชีวิตพระเยซูฟื้นขึ้นมาจากความตาย 그리고 어떤 사람들은 예수님의 부활을 본 정도가 아니라 같이 만나서 같이 식사를 하고 같이 예수님께 배우고 같이 길을 걸었던 사람들도 있어요. บางคนเห็นพระเยซูคริสต์เจ้าเท่านั้นบ่แม่นบางคนอยู่นํากันกินนํากันลมกันนํากันย่างไปนํากันเนาะ 사도행전에 기록된 것만으로도 한 번, 두 번 그렇게 한 게 아니라 6번, 7번, 8번을 기록이 나옵니다. ในกิจการบันทึกไว้ประมาณ6เทื่อ7เทื่อประมาณ8เทื่อเขียนแล้ว 특히 사도들이 그렇죠. พิเศษอัครสาวกแบบนั้น 부활하신 예수님을 봤습니다. พวกเราเห็นพระเยซูคริสต์เจ้าที่ฟื้นขึ้นมาจากความตาย 그 상처를 손으로 만져봤습니다. คนนี้เว้าแนวใดจำปาเพนำกัน 그리고 부활하신 예수님과 함께 식사를 했습니다. ก็กินน้ำกันกับพระเยซูคริสต์เจ้า 부활하신 예수님과 함께 바닷가를 걸었어요. ยังไปน้ำกันกับพระเยซูคริสต์เจ้าที่ฟื้นขึ้นมาจากความตาย 그 부활하신 예수님에게 구약 성경을 다시 배웠습니다. อัครสาวกเขียนพระคัมภีร์ต่อพระเยซูคริสต์เจ้า 그런데도 불구하고 แต่ว่า 그 부활하신 예수님을 보고 하늘로 올라가신 것을 본 500명에게도 그렇고 이 사도들에게도 나가서 지금은 나의 부활에 대해서 전하지 말라 그래요. พระเยซูว่าว่าพระอนุญาต
พวกเราเห็นพระเยซูคริสต์เจ้าขึ้นสู่สวรรค์แต่ว่าพอไปโลธา 예루살렘을 떠나지 말라 그래요. พอออกไปกรุงเยรูซาเล็ม 그리고 아버지께서 약속하신 성령을 기다리라고 합니다. แล้วก็โลธาพระวิญญาณบริสุทธิ์เจ้าที่สัญญาไว้แล้ว 그 500여 명이나 또 사도들 가운데는 지금 당장 가서 예수 부활했다는 소식을 막 전하고 싶었던 사람들이 있었을 거예요. ใน500คนพิเศษอาคาซาวนี้อยากประกาศเข้าพาเซอร์เนาะย้อนว่าเห็นพระเยซูคริสต์เจ้าสู่สวรรค์เร็วๆประทับใจหลาย 그들은 예수의 부활에 대해서 누구에게 들은 게 아니고 직접 보았고 경험했던 사람들이에요. พวกเรานี้ซื่อๆเท่านั้นพ่อแม่เนาะพวกเราเห็นพระเยซูคริสต์เจ้าสู่สวรรค์แล้ว 7번, 8번을 함께 했던 사람들이에요. เจ็ดเทื่อแปดเทื่ออยู่น้ำกัน 그리고 구약 성경에 기록된 그 이해하지 못했던 예수에 관한 것들을 비로소 이해하게 됐던 แต่ 사람들. ก่อนพวกเราอ่านพระคัมภีร์พอเข้าใจ แต่ว่าพระเยซูอธิบายพระคัมภีร์เดิมแล้วนั้นพวกเราสามารถเข้าใจเลิกแล้ว 부활하신 예수님을 보면서 그가 하나님의 아들이라고 하는 것을 분명하게 알았던 사람들. พวกเขาเห็นพระเยซูคริสต์เจ้าแล้วนั้นแม้แล้วพระเยซูคริสต์เจ้าเป็นพระบุตรของพระบิดา 그분이 고난당하고 죽임을 당한 것이 우리의 죄를 위함이라는 것을 확실히 알았던 사람. พระเยซูมีลำบากหลายและเสียชีวิตเพื่อหยังเพื่อแทนพวกเขา 그 부활하신 예수님이 우리의 주와 그리스도라고 하는 사실을 확실히 보았던 사람들. พระเยซูที่พื้นขึ้นมาจากความตายคนนี้เป็นพระผู้ช่วยพวกเขาและพระผู้เป็นเจ้าของพวกเขา 그래서 흥분해 있어요. แล้ว 그들. ก็ประทับใจและประหลาดใจ 많은 사람들에게 빨리 이 사실을 말하고 싶어요. ต้องการประกาศเข้าพระเสดไว้ 그런데 때와 예루살렘을 떠나지 พ 말라. ระเยซูเอาว่าโลธาเด้อ 지금은 나의 부활에 대해서 사람들한테 얘기할 때가 아니라 성령을 기다리고 기도해야 하는 때라고 하시는 거예요. ในเวลานี้พอฮอดฉะนั้นพวกเจ้าโลธาแล้วก็อธิษฐานตั้งใจอธิษฐานเด้อ 500여 명이 기도를 시작했습니다. 500คนตั้งใจอธิษฐาน 하루가 지나고 이틀이 1 มือ 지나고 ผ่านไป2 มือผ่านไป 예, 함께 모여서 기도하던 사람들의 숫자가 ถ้า 줄어듭니다. มีเตาห่มกัน500ไปคนแต่บางคนโอ้ผมมีอัศจรรย์เลยคนนี้ไปออกไปแล้ว 그들이 다 모일 수 있는 공간도 없습니다. แต่ผลที่นี่พอกว้างปานใดเนาะ 10일이 지났습니다. หลังจากผ่าน10 มือเลย 마가다락방에서 120명이나 되는 사람들이 기도할 때에 예수께서 약속하신 그 성령이 각 사람 육체 안에 임하는 일이 생깁니다. อยู่ห้องสูงประมาณ120คนเตาห่มกันอธิษฐานนี่สิ่งที่มีประหลาดใจพระวิญญาณบริสุทธิ์เจ้าลงมาสถิตอยู่กับสาวกทุกคน 성령이 믿는 사람들 육체 안에 영혼의 자리에 들어오셨어요. พระวิญญาณบริสุทธิ์เจ้าเสด็จมาจิตใจที่คนที่มีความเชื่อ 성령은 다 같은 성령인데 믿는 사람들, 구원받은 사람 육체 안에 임하신 성령을 보혜사 성령이라고 부릅니다. พระวิญญาณบริสุทธิ์เจ้าถ้าพระวิญญาณบริสุทธิ์เจ้าอยู่ในจิตใจพวกเขาเวลานี้เอิ้นว่าพระผู้ช่วยพระวิญญาณบริสุทธิ์เจ้า 보혜사 성령이 그들 육체 안에 임한 그 순간부터 이 사람들은 예수의 부활을 증거하기 시작합니다. ในทันใดนั้นพระวิญญาณบริสุทธิ์เจ้าผู้ช่วยอยู่ในจิตใจพวกเราแล้วนั้นพวกเราตั้งใจประกาศเข้าพระเสด 그날에만 3,000명이 회개하고 예수를 믿습니다. พังมือ 3,000 คนยอมรับพระเยซูคริสต์เจ้าแล้ว 며칠 후에는 5,000명이 예수님을 หลั 믿습니다. งจากพังมือ 5,000 คนยอมรับพระเยซูคริสต์เจ้า 그 성령 받은 사람들은 가는 곳마다 만나는 사람마다 예수가 부활했다는 사실을 전합니다. เศร้าที่ยอมรับพระวิญญาณบริสุทธิ์เจ้าคนนี้ประกาศเข้าพระเสดเวลานั้นหลายคนเชื่อพระเยซูคริสต์เจ้า 수많은 사람들이
회개하고 예수님을 믿습니다. หลายคนเสือพระเยซูคริสต์เจ้าและทิมใจเก่าเอาใจใหม่แล้ว 그런데 แต่ว่า 그 사람들은 예수님의 부활을 직접 본 게 아니잖아요. 3천 명, 5천 명의 사람들은. ผู้ที่นี่3,000 คน5,000 คนบ่เคยเห็นพระเยซูคริสต์เจ้าเพิ่งขึ้นมาจากความตายแม่นบ่ 셀 수 없이 많은 무리의 사람들이 예루살렘에서 예수님을 믿게 되거든요. หลายคนเชื่อพระเยซูคริสต์เจ้าในกรุงเยรูซาเล็ม 사도들과 500여 명의 사람들은 부활하신 예수를 봤지만 그래서 증거하고 있지만 อัครสาวกและ500 คนเห็นพระเยซูคริสต์เจ้าเพิ่งขึ้นมาจากความตายและคืนสู่สวรรค์เห็นแล้ว 그들로부터 예수에 대한 복음을 듣고 예수가 부활했다는 이 이야기를 듣고 믿은 사람들 몇만 명의 몇십만 명의 사람들은 부활하신 예수를 보질 않았어요. 그리고 그들은 예수님 부활하신 예수님을 만난 사람들이 แต่ว่า 아니에요. ผู้ที่นินเขาพัสดคนนี้บ่เคยเห็นพระเยซูขึ้นสู่สวรรค์แต่ว่าคนนี้มีความเชื่อคือกัน 그런데 그들이 그 부활하신 예수님을 보고 만난 사람뿐만 아니라 그 복음을 듣는 그들이 똑같이 어디를 가든 예수의 부활을 전하고 어디를 가서 누구를 만나든 예수의 부활을 증거하는 삶을 살기 시작합니다. แต่ว่าตกใจผู้ที่นินเขาพัสดคนนี้ประกาศเขาพัสดคืออัครสาวกนํกัน 예수님이 부활하신 걸 보고 만난 사람들은 그렇다고 치자고요. 경험했으니까. โอเคเข้าใจเพราะว่าผู้ที่เห็นพระเยซูคริสต์เจ้าเพิ่นขึ้นมาจากความตายและขึ้นสู่สวรรค์นี้โอเคบ่ตายอยู่แต่ว่าบ่เห็นบ่เคยเห็นบ่เคยพบนี่ย้อนหยังเฮ็ดเป็นนี่ 그런데 그 부활을 경험하고 본 사람들로부터 복음을 듣고 예수를 믿게 된 수많은 사람들도 만나는 사람마다 가는 곳마다 예수의 부활을 전하기 시작했어요. ผู้ที่นินเขาพัสดนี่ผลใดก็ได้เวลาใดก็ได้พวกเราประกาศเขาพัสด 초대교회만 해도 이스라엘 주변의 많은 나라에 그리고 유럽에까지 많은 곳에 이 예수의 부활에 대해서 전하는 일들이 일어났고 수많은 사람들이 예수님을 믿습니다. ประมาณ 2,000 ปีก่อนหลายคนเชื่อแล้วนั้นเมื่อพวกเราประกาศเข้าพัสดเกี่ยวกับพระเยซูเพิ่นขึ้นมาจากความตาย 그리고 그들은 예수님의 부활을 전할 뿐만 아니라 많은 박해를 받습니다. และเมื่อพวกเราประกาศเข้าพัสดนี้มีลำบากนํกัน 감옥에 갇히기도 합니다. บางคนเข้าคุก 매를 맞기도 합니다. บางคนถูกตีหลายเทื่อ 재산을 빼앗기기도 합니다. บางคนทรัพย์สินเสียเลย 자기가 살던 곳에서 살 수 없어서 도망가거나 다른 알지 못하는 곳으로 피하기도 합니다. บางคนบ่สามารถอาศัยอยู่หมู่บ้านเราแล้วก็หนีไป 그리고 많은 사람들이 심지어 예수님을 믿고 부활을 전한다는 이유 때문에 죽임을 당하기까지 합니다. พิเศษบางคนถูกฆ่าเพราะว่าพวกเรามีความเชื่อพระเยซูคริสต์เจ้า 예수의 부활을 보고 경험한 500명이나 사도들만 그런 게 아니었어요. เพียงแต่อัครสาวกกับ500 คนเท่านั้นบ่แม่นเนาะ 초대교회에만 순교를 당한 사람들이 무수히 많습니다. 2,000 ปีก่อนพุทธคริสตจักรนี่มีหลายคนสภาพแบบนี้คือกัน 로마 제국이 지배하던 그 시대에 마을에서 살 수가 없어서 굴 속에서 숨어서 평생을 살면서 예수 믿은 사람들도 많아요. เมื่อประเทศลุมปกครองประเทศอิสราเอลนี่บางคนบ่สามารถอาศัยอยู่หมู่บ้านเราฉะนั้นไปไสไปคืออุโมงค์เข้าเป็นหยังภูเขาใหญ่แล้วก็เข้าอุโมงค์ 어떻게 그런 일이 가능할까요? ย้อนหยังเฮ็ดเป็นนั่น 예수의 부활을 본 적도 없는데.
พวกเคยเห็นพระเยซูคริสต์เจ้าเพิ่งขึ้นมาจากความตาย 부활하신 예수님을 만난 적도 없는데 พวกเคยพบพระเยซูคริสต์เจ้าที่เพิ่งขึ้นมาจากความตาย 어떻게 자기의 모든 것을 빼앗기고 예수의 부활을 믿고 전할 수가 있을까요? ย้อนอย่างพวกเราโพสเสียความเชื่อเลยก็ประกาศเข้าอุปสรรคตลอดไป 한 번, 두 번도 아니고 평생 어떻게 그렇게 살 수 หนึ่ง 있을까요? เทื่อสองเทื่อพอเป็นพวกเราบางคนอาศัยอยู่ทุนดูนอยู่คุกหรืออยู่ผู้ 재산을 뺏기는 게 문제가 아니라 자기 어떻게 생명까지 빼앗기면서도 그 확실한 믿음을 끝까지 전할 수 있었을까요? บางคนถึกยึดเอาทรัพย์สินเท่านั้นพอแม่นบางคนยึดเอาชีวิตพร้อมกัน แต่ว่ามีชีวิตมีความเชื่อ 이유는 그 사람들 육체 안에 임하신 보혜사 성령 때문이에요. เพราะว่าพระวิญญาณบริสุทธิ์เจ้าอยู่นำกันกับผู้ที่มีความเชื่อแท้จริง 오순절날만 보혜사 성령이 믿는 사람에 임한 게 아닙니다. เมื่อวันเพนเตคอสัตเตเท่านั้นว่าพระวิญญาณบริสุทธิ์เจ้าลงมาพอแม่นเนาะ 예수님의 부활을 직접 본 500명이나 사도들에게만 보혜사 성령이 임한 게 아니에요. ผู้ที่เห็นพระเยซูคริสต์เจ้า500คนเท่านั้นและอาคาสาวกเท่านั้นเป็นนี่พอแม่นเนาะ 사도들은 복음을 어떻게 전했는가 하면 อาคาสาวกประกาศเข้าภาษาแนวใด 예수의 고난과 죽음과 부활에 대해서 말했습니다. พวกเราเว้าเกี่ยวกับความตายของพระเยซูคริสต์เจ้าพื้นขึ้นมาจากความตายของพระเยซูคริสต์เจ้าคืนสู่สวรรค์ของพระเยซูคริสต์เจ้า 그리고 그 예수가 부활하신 예수가 하나님의 아들이고 우리의 주요 우리의 그리스도라고 전했습니다. พวกเราประกาศเข้าภาษาว่าพระเยซูเป็นผู้ช่วยพวกเขาพระเยซูเป็นพระผู้เป็นเจ้าพระเยซูเป็นพระบุตรของพวกเขา 그리고 그 예수를 너희가 믿고 회개하면 구원을 얻을 거라 그랬어요. ถ้าพวกเจ้าเชื่อพระเยซูคริสต์เจ้าแท้ๆแล้วนั้นพวกเจ้ามีความหลบพ้นได้ 그리고 마지막으로 이렇게 얘기했어요. สุดท้ายว่าแบบนั้น 너희가 죄사함을 받고 구원을 얻으면 하나님의 자녀가 되면 너희에게 보혜사 성령을 주실 것이다. พวกเจ้าถึกอภัยบาปกรรมเจ้าแล้วนั้นพวกเจ้ามีความสะอาดแท้ๆแล้วนั้นพระเจ้ามอบให้พระวิญญาณบริสุทธิ์เจ้าในจิตใจพวกเจ้า 거기까지 전했어요. ประกาศเข้าประสบจนตรงนี้ 회개하고 예수 믿으면 จริง 죄사함 ใจเก่าเอา 받는다. ใจไหมแล้วก็เชื่อพระเยซูคริสต์เจ้าด้วย 죄사함을 받고 하나님의 자녀가 된다. ถ้าพวกเจ้าเชื่อพระเยซูคริสต์เจ้าและถึกอภัยบาปกรรมเจ้าแล้วนั้นพวกเจ้าสามารถ 그러면 하나님 아버지께서 그러면 하나님 아버지께서 그 믿는 자들 육체 안에 보혜사 성령을 구하는 자 모두에게 주실 것이다. เวลานั้นพระบิดาพระเจ้าพระบิดามอบให้พระวิญญาณบริสุทธิ์เจ้าในจิตใจพวกเขา 아멘. อาเมน 그리고 초대교회 사람들은 복음을 들을 때 그렇게 그대로 믿고 순종했습니다. บทคริสตจักรเทอทามินีหลายคนปฏิบัติตามแท้จริงความจริง 예수를 하나님의 아들로 믿고 그리고 회개한 사람들마다 무릎 꿇고 집에서 골방에서 산에서 들에서 성령 부어 주시기를 기도했습니다. พวกเราตั้งใจอธิษฐานว่าพระวิญญาณบริสุทธิ์เจ้าในจิตใจพวกเขาเต็มไปด้วยเด้ออธิษฐานแบบนั้น 그리고 구하는 자들에게 하나님은 성령을 부어 주셨어요. เมื่อพวกเราอธิษฐานแบบนี้พระเจ้าพระบิดามอบให้พระวิญญาณบริสุทธิ์เจ้าแต่ละคน 할렐루야. ฮาเลลูยา 성령은 하나님의 영입니다. พระวิญญาณบริสุทธิ์เจ้าเป็นวิญญาณของพระเจ้า 성령은 거룩한 영입니다. พระวิญญาณบริสุทธิ์เจ้าเป็นวิญญาณบริสุทธิ์ 성령은 성부, 성자, 성령 삼위일체 하나님 중에 한 분입니다. พระเจ้าเป็นพระบิดาเจ้า
พระเยซูคริสต์เจ้าและพระวิญญาณบริสุทธิ์เจ้าอยู่นำกัน 성령은 거룩한 영이고 하나님의 영이기 때문에 죄를 가지고 있는 사람들 그 죄 가운데 있는 영에는 성령이 오실 수가 없어요. พระวิญญาณบริสุทธิ์เจ้าพอสามารถลงมาคนบาปเพราะว่าพระวิญญาณบริสุทธิ์เจ้าเป็นพระวิญญาณบริสุทธิ์ 죄사함 받은 사람에게만 성령이 오실 수 있어요. พระวิญญาณบริสุทธิ์เจ้าสามารถลงมาผู้ที่ทึกอภัยบาปกรรมตัวเอง 아담의 영이 아니라 아들의 영으로 거듭난 사람에게만 성령은 임합니다. พระวิญญาณบริสุทธิ์เจ้าลงมาพอเมนจิตวิญญาณอาดัมเป็นจิตวิญญาณพระเยซูคริสต์เจ้า 사람들이 복음을 듣고 기도하는데 성령이 임하시는 거예요. เมื่อบางคนเสื้อยอมรับเข้าพระเสร์แล้วนะเวลาอธิษฐานนี้ตกใจพระวิญญาณบริสุทธิ์เจ้าลงมาแสดงมาในจิตใจพวกเรา 사람들이 예수님을 믿게 되면 사도들이 쫓아가서 손 얹고 기도해 줄 때마다 성령이 임하는 거예요. บางเทื่อบางคนยอมรับพระเยซูคริสต์เจ้าแล้วนั้นอาคาสาวกไปผลนี้แล้วก็วางมือแล้วก็อธิษฐานนี้พระวิญญาณบริสุทธิ์เจ้าแสดงมาคนที่นี่ 사도가 멀리 있어서 자기들끼리 모여서 막 간구할 때도 성령이 임하는 거예요. บางเทื่ออาคาสาวกพออยู่แต่ว่าพวกเราเต้าห่มกันอธิษฐานนี้พระวิญญาณบริสุทธิ์เจ้าลงมานำกัน 죄사함은 눈에 보이지 않습니다. สิ่งที่ทึกอภัยบาปกรรมนี้พอสามารถเห็น 하나님의 자녀가 됐다는 것도 무슨 서류가 있는 게 아니에요. พวกเขากลายเป็นลูกของพระเจ้าแล้วแต่ว่าผมมีเอกสารเนาะ 그런데 사람들이 성령이 그들 육체 안에 임하는 순간에 그들이 죄사함 받았다는 확신, 하나님의 자녀가 됐다는 확신을 갖게 되는 거예요. แต่ว่าคนที่ยอมรับพระวิญญาณบริสุทธิ์เจ้าแท้ๆแล้วนั้นพระวิญญาณบริสุทธิ์เจ้าแสดงในจิตใจพวกเขาหลายอย่าง 할렐루야. ฮาเลลูยา 부활하신 예수님을 본 적도 없고 만난 적도 없습니다. พวกเขาพบเคยเห็นพระเยซูคริสต์เจ้าที่ฟื้นขึ้นมาจากความตายพบเคยพบ 그러나 성령이 그 육체 안에 임하면서 자신들이 죄사함을 받았다는 걸 알게 된 거예요. แต่ว่าพระวิญญาณบริสุทธิ์เจ้าแสดงมาจิตใจพวกเขาแล้วนั้นพวกเขาสามารถเข้าใจพวกเขาเป็นลูกของพระเจ้าแล้ว 하나님의 자녀가 됐다는 것을 알게 되는 แม้ 거예요. แล้วพวกเขากลายเป็นลูกของพระเจ้าแล้ว 하나님 나라의 백성이 된 걸 알게 되는 거예요. แม้แล้วพวกเขาเป็นประชาชนสวรรค์แล้ว 어떻게 그런 일들이 자신들에게 일어납니까? ย้อนอย่างก็ขึ้นแบบนี้ 어떻게 죄사함을 받습니까? ย้อนอย่างพวกเขาสามารถทายับอภัยบาปกรรมพวกเขา 행위로는 의로워질 수가 없는데 어떻게 의로운 사람이 됩니까? โดยการกระทำพวกเขาบ่สามารถกลายเป็นคนสอบธรรม 하나님은 저 먼 하늘에 계신 하나님으로 알았는데 어떻게 그 하나님이 자기 아버지가 됩니까? พระเจ้าอยู่พวกเราคิดว่าพระเจ้าอยู่ใกล้ๆแต่ว่าย้อนอย่างพระเจ้าอยู่ในจิตใจพวกเขา 행위로는 하나님 나라에 들어갈 수 있는 사람이 아무도 없는데 어떻게 하나님 나라의 백성이 됩니까? ในอยู่ที่นี้ผมมีผู้ใดการโดยการกระทำพวกเขาบ่สามารถเข้าสวรรค์ 그런데 성령이 그들 안에 임하는 그 사건을 통해서 자신들이 죄사함 받았다는 것도 하나님의 자녀가 됐다는 것도 하나님 나라의 백성이 됐다는 것도 의심 없이 믿게 되는 거예요. แต่ว่าพวกเราเชื่อพวกเขากลายเป็นลูกของพระเจ้าแล้วพวกเขากลายเป็นหลักคนพิเศษกลายเป็นแล้วโดยพระวิญญาณบริสุทธิ์เจ้า 그래서 그 성령의 임하심을 통해서 예수의 고난과 죽음이 우리의 죄를 위한 대속이라는 걸 알게 된 거예요. พวกเขาสามารถเข้าใจโดยความลำบากความตายของพระเยซูคริสต์เจ้า 성령이 임하신 걸 통해서 자기가 죄사함 받았다는 걸 알게 된 거예요. พวกเขาสามารถเข้าใจคอยทึกอภัยบาปกรรมแล้วโดยพระวิญญาณบริสุทธิ์เจ้าลงมาจิตใจพวกเขา 성령이 임하신 걸 통해서 자신들이 하나님의 자녀가 됐다는 것을 알게 된 거예요. พวกเขาสามารถคู่พวกเขากลายเป็นลูกของพระเจ้าโดยพระวิญญาณบริสุทธิ์เจ้าลงมาจิตใจ
ใจพวกเขา 이 모든 것들이 어떻게 가능해집니까? พวกเขาอันนี้เฮ็ดก็ขึ้นเร็วๆแนวใด 그들이 보지 못했고 만난 적은 없지만 예수가 부활했다라고 하는 그 사실. พบแต่ว่าพวกเราเชื่อพระเยซูคริสต์เจ้าเพิ่นขึ้นมาจากความตายแล้วคืนสู่สวรรค์แล้ว 예수의 부활이 그 모든 것을 설명해 주는 거였어요. พระเยซูคริสต์เจ้าเพิ่นขึ้นมาจากความตายเรื่องนี้สามารถอธิบายสภาพเหตุการณ์ของผู้ที่มีความเชื่อ 할렐루야. ฮาเลลูยา 그리고 성령이 그들 안에서 일하시기 시작합니다. แล้วก็พระวิญญาณบริสุทธิ์เจ้าเฮ็ดอัศจรรย์ในจิตใจของผู้ที่มีความเชื่อ 진리를 알게 합니다. พวกเราฮู้ความจริงแล้ว 말씀을 깨닫게 합니다. พวกเราสามารถเข้าใจพระคัมภีร์ความหมายลึก 믿음이 더 자라게 합니다. ความเชื่อพวกเราพัฒนาขึ้นหลายขึ้น 간절하게 기도하게 만듭니다. ทั้งคนตั้งใจอธิษฐานแก่พระวิญญาณบริสุทธิ์เจ้า 예수 그리스도 하나님을 계속 알아가게 합니다. ผู้พระเพ่นกรรมพระเยซูคริสต์เจ้าอีกได้ 그리고 예수의 부활에 대해서 전하고자 하는 간절한 마음을 갖게 합니다. แล้วก็พวกเราในจิตใจเรามีความกระตือรือร้นเกี่ยวกับความรู้ของพระเยซูคริสต์เจ้า 요한복음 15장 26절 27절 말씀을 같이 โยหาน 읽습니다. บทที่15ข้อ26 27 같이 읽습니다. 시작. 아멘. 그들 안에 임하신 성령이 예수를 증거하기 시작하고 그 성령을 받은 구원받은 성도들이 성령과 함께 예수의 부활을 전하기 시작한 거예요. พระวิญญาณบริสุทธิ์เจ้าอยู่ในจิตใจพวกเราให้ช่วยเหลือเป็นผู้รักท่าน 그리고 그것이 이어지고 이어져서 มีความเชื่อต่อไปแล้วนั้น 여러분에게까지 이른 거예요. ความเชื่อนี้จนถึงฮอดพวกเจ้า 아멘. อาเมน 여러분이 예수의 부활을 증거하다가 죽임도 당할 수 있다면 그것은 여러분 안에 계신 성령님 때문이에요. ถ้าพวกเจ้าประกาศเข้าพระเสนี้มีลำบากหรือพังเถื่อถูกข่มเหงมันเป็นเพราะว่าพระวิญญาณบริสุทธิ์เจ้าอยู่กับเจ้า 여러분이 가진 모든 걸 뺏겨도 박해를 받아도 기쁘게 여길 수 있다면 그것은 여러분 안에 계신 성령 때문이에요. ถ้าพวกเจ้าถูกยืนเอาทรัพย์สินต่างๆแต่ว่าพวกเจ้ามีความสมสึกยินดีย้อนหยังพระวิญญาณบริสุทธิ์เจ้าอยู่ในจิตใจพวกเจ้า 할렐루야. 그렇기 때문에 주님은 우리에게 성령을 받으라고 하는 거예요. ฉะนั้นพระเยซูคริสต์เจ้าให้คำสั่งแก่พวกเขาว่าได้รับพระวิญญาณบริสุทธิ์เจ้าเด้อ 그리고 성령의 충만함을 위해서 기도하라고 하는 거예요. พวกเจ้าขออธิษฐานเพื่อเต็มไปด้วยพระวิญญาณบริสุทธิ์เจ้าเด้อ 그리고 성령의 인도함을 따라 살라고 하는 거예요. แล้วก็พวกเจ้าต้องทำนงชีวิตตามแนะนำพระวิญญาณบริสุทธิ์เจ้า 오늘 본문에 이렇게 기록합니다. ในเรื่องบทนี้ว่าแบบนี้ 성령의 인도함을 받는 사람들이 곧 하나님의 자녀다. ผู้ที่นำพาโดยพระวิญญาณบริสุทธิ์เจ้าคนนี้เป็นลูกของพระเยซูคริสต์เจ้า 너희 안에 성령이 역사하면 예수를 죽은 자 가운데서 살리신 그 성령이 너희 죽을 몸도 살릴 것이라고 얘기해요. ถ้าพระวิญญาณบริสุทธิ์เจ้าเฮ็ดอัศจรรย์ในจิตใจเจ้าแล้วนั้นพวกเจ้าในอนาคตจะตายแต่ว่าพระวิญญาณบริสุทธิ์เจ้า
ลบทนจิตใจเจ้าห่างไกลเจ้าพร้อมกัน 아멘. อาเมน 성령이 여러분 안에 계실 때 여러분이 참 크리스찬들이 되는 거예요. เมื่อพระวิญญาณบริสุทธิ์เจ้าอยู่กับเจ้านี้พวกเจ้าสามารถกลายเป็นคนคริสเตียนแท้จริงได้ 여러분이 성령의 인도함을 따라 살 때 약속으로 받은 하나님의 나라가 여러분의 것이 되는 거예요. เมื่อพวกเจ้าตามพระวิญญาณบริสุทธิ์เจ้าเพ่งกันนี้แล้วนั้นอาณาจักรสวรรค์เป็นของเจ้า 아멘. อาเมน 여러분은 예수의 부활을 본 적이 없어요. แม่นแล้วพวกเจ้าพบเคยเห็นพระเยซูคริสต์เจ้าเพิ่นขึ้นมาจากความตาย 여러분은 예수를 부활하신 예수를 만난 적도 없어요. แม่นแล้วพวกเจ้าพบพระวิญญาณบริสุทธิ์เจ้าที่เพิ่นขึ้นมาจากความตาย 그래도 여러분은 예수의 부활을 증거하고 있습니다. แต่ว่าพวกเจ้าประกาศเข้าประเสริฐหลักฐานของพระเยซูคริสต์เจ้า 예. 오늘 이 자리에서 부활하신 예수님께 예배하고 있어요. พวกเจ้านมัสการในมื้อนี้อยู่ที่นี่เนาะ 여러분 안에 계신 성령님 เพ 때문에. ราะว่าพระวิญญาณบริสุทธิ์เจ้าอยู่กับเจ้า 할렐루야. ฮาเลลูยา 성령의 충만함을 받으시기 바랍니다. ขอพวกเจ้าพระวิญญาณบริสุทธิ์เจ้าเต็มไปด้วยจิตใจพวกเจ้าเด้อ 성령이 인도하시는 대로 따라가시기 바랍니다. ขอพวกเจ้าตามพระทัยของพระวิญญาณบริสุทธิ์เจ้าทุกๆเวลา 여러분 안에 계신 성령께서 마음껏 일하시도록 하시기 바랍니다. พระวิญญาณบริสุทธิ์เจ้าที่อยู่ในจิตใจเจ้านำพาชีวิตของพวกเจ้า 우리가 성령을 받았어도 육체를 쫓아가면 성령은 제한을 받고 일하지 않습니다. ถ้าพวกเจ้าได้รับยอมรับพระวิญญาณบริสุทธิ์เจ้าแต่ว่าพวกเจ้าตามความคิดเองแล้วนั้นพระวิญญาณบริสุทธิ์เจ้าบ่สามารถเฮ็ดการต่างๆเนาะ 육체가 원하는 것과 탐심을 쫓아가면 사망이라고 그래요. พวกเจ้าถ้าพวกเจ้าซอกขาความคิดเนื้อในเท่านั้นมันเป็นสุดท้ายนี่มีความตาย 그러나 성령을 쫓아가면 생명과 영원한 하나님의 나라를 แต่ 얻게 ว่า 될 พวกเจ้า 거라고. ซอกขาพระวิญญาณบริสุทธิ์เจ้าเท่านั้นแล้วนั้นสุดท้ายพวกเขามีชีวิตนิรันดร 할렐루야. อาเมน 저와 여러분은 성령님을 통해서 예수가 부활했다는 사실을 확실히 믿고 있는 사람들입니다. ข้าน้อยและพวกเจ้ามีความเชื่อโดยพระวิญญาณบริสุทธิ์เจ้าอย่างแน่นอน 성령이 내 안에 임하신 것은 스스로 아는 것이에요. พวกเขาสามารถฮู้พระวิญญาณบริสุทธิ์ลงมาจิตใจพวกเขาแล้วนั้นพวกเขาสามารถฮู้แม้แล้วพระวิญญาณบริสุทธิ์อยู่ในจิตใจเขา 하나님이 직접 내 안에 들어오셔서 하나님의 일을 하는데 어떻게 자기가 그걸 모를 수가 있겠어요? ย้อนยังผู้ฮู้พระวิญญาณบริสุทธิ์อยู่ในจิตใจพวกเขาแล้วเหตุการณ์ต่างๆแล้วนั้นพวกเขาสามารถฮู้พระวิญญาณบริสุทธิ์อยู่ในจิตใจพวกเขา 만약에 그것을 확실히 알지 못한다면 보혜사 성령을 다시 부어주시도록 기도하시기 바랍니다. แต่ว่าถ้าพวกเจ้าผู้ฮู้พระวิญญาณบริสุทธิ์อยู่ในจิตใจความเชื่ออยู่ในจิตใจพวกเขาผู้ฮู้แล้วนั้นขออธิษฐานอีกเทื่อนึงเพื่อพระวิญญาณบริสุทธิ์อยู่กับพวกเขา 과거에 성령을 받았지만 지금 모든 게 식어져 버리고 성령이 내 안에 계신지도 모르겠다면 어디서 떨어졌는지 그걸 알게 해달라고 하고 회개하고 처음 행위를 다시 가져야 합니다. ในอดีตพังมือพวกเจ้ามีความเชื่อยอมรับพระวิญญาณบริสุทธิ์แล้วแต่ว่าเที่ยวนี้คือทิมความเชื่อแล้วนั้นพังคนทุกคนซอกขาความเชื่อแท้จริง 그렇게 하면 여러분 안에 계신 성령께서 다시 일하실 거예요. เวลานี้พระวิญญาณบริสุทธิ์อยู่ในจิตใจเจ้าเหตุการณ์ต่างๆอีกเท่านึงได้เหตุการณ์อัศจรรย์ต่างๆอีกเท่านึงได้ 할렐루야. อาเมน